నా దేవా, నా దేవా, నీవు నన్నేల విడనాడితివి. నన్ను రక్షింపక నా ఆర్తధ్వనిని వినక నీవేల దూరముగా నున్నావు. నేను నరుడను కాను, నేను పురుగును. నరుల చేత నిందించబడిన వాడను, ప్రజల చేత తృణీకరించబడిన వాడను. నన్ను చూచువారందరూ పెదవులు విరిచి తలలాడించుచు నన్ను అపహసించుచున్నారు. యెహోవా మీద నీ భారము మోపుము, ఆయన వానిని విడిపించునేమో. వాడాయనకు ఇష్టుడు గదా, ఆయన వానిని తప్పించునేమో అందురు. శ్రమ వచ్చియున్నది, సహాయము చేయువాడెవడునూ లేడు. నాకు దూరముగా నుండకుము. వృషభములు అనేకములు నన్ను చుట్టుకొని ఉన్నాయి. బాషాను దేశపు బలమైన వృషభములు నన్ను ఆవరించియున్నాయి. చీల్చుచుండు గర్జించుచుండు సింహముల వలె వాళ్ళు నోళ్లు తెరిచియున్నారు. నేను నీళ్ల వలె పారబోయబడియున్నాను. నా ఎముకలన్నీయు స్థానము తప్పియున్నవి. నా హృదయము నా అంతరంగమందు మలినము వలె కరిగి ఉన్నది. నా బలము ఎండిపోయి చిల్లు పెంకుల వలె ఆయెను. నా నాలుక నా దవడను అంటుకొనియున్నది. నన్ను ప్రేతల భూమిలో పడవేసియున్నావు. కుక్కలు నన్ను చుట్టుకొనియున్నవి. దుర్మార్గులు గుంపు కూడి నన్ను ఆవరించియున్నారు. వారు నా చేతులను నా పాదములను పొడిచియున్నారు. నా ఎముకలన్నీ నేను లెక్కింపగలను. వారు నిందించుచు నన్ను తేరచూచుచున్నారు. నా వస్త్రములు వారు పంచుకొనుచున్నారు. నా అంగీ కొరకు చిట్లు వేయుచున్నారు. యెహోవా, దూరముగా నుండకుము. నా బలమా, త్వరపడి నాకు సహాయము చేయుము. ఖడ్గము నుండి నా ప్రాణమును, కుక్కల బలము నుండి నా ప్రాణమును తప్పించుము. సింహపు నోటి నుండి నన్ను రక్షించుము. గురుపోతుల కొమ్ము నుండి నన్ను రక్షించి నాకుత్తరమిచ్చియున్నావు.